인생연구소입니다. 오늘의 실험. 신용카드를 끊고 한 달 동안 체크카드만 사용하면 어떤 변화가 생길까? 조건은 단순합니다. 모든 소비를 즉시 출금 방식으로 진행합니다. 첫 번째, 결제 순간에 체감이 달라집니다. 잔액이 바로 줄어드는 구조라서 소비 속도가 느려집니다. 지출 전 한 번 더 확인하게 됩니다. 두 번째, 월말 부담이 사라집니다. 청구서를 기다리지 않아도 됩니다. 대신 소비 한도가 자연스럽게 현재 자산에 묶입니다. 세 번째, 포인트나 할부 같은 선택지는 줄어듭니다. 하지만 그만큼 지출 판단이 단순해집니다. 복잡성이 줄면 통제는 쉬워집니다. 결론. 소비 습관은 결제 수단이 아니라 구조가 결정합니다.